যেই ফেহানা তোর গাত বাজিলে তিনবার সাবন দি ধুয়স, যেই পেশাব তোর হঅরত বাজিলে তিনবার ধুয়া ফরে ফাক গরিবল্লাই, এইল্যা পেশাব উদ্দো ফেহানা ইন তোর মাঝখানে ফেডত গরি লই লই রাঁডর দে, তুই কেনে অহংকার গরিবি? তোরত্তুন কি আছে হঅ চাই? তুই যেঁত্তে রাতিয়া ঘুম যাইবার লাই গেইয়স, তোর রুহ ইয়ান আঁই আল্লার হাঁছে আইগিয়ই, আইয়েরে আঁত্তুন অনুমতি তোয়ার। ও আল্লাহ, আব্দুস সালাম নামর ব্যক্তি, বাড়ি তালগৌ, ঘুমে ধরি গিয়ই, আঁই অনর হাঁছে আইলাম, আঁই কি ইবার হাঁছে আবার ফিরি যাইয়ুম নে? আল্লায় যদি হয় দে যা, বেইন্যা উডিয়েরে চার দোয়ানত যাইত ফারিবা। আল্লায় হদ্দে ইয়ত বই থাক, আর ন যাইস। এবার মাইকত গরি এলান গরের, তালগৌ নিবাসী আব্দুস সালাম রাতিয়া ঘুম গেইয়ে দে টাইমর মইধ্যে এন্তেকাল অই গেইয়ে। দিনর 10টা বাজে জানাজা অইবো, বেগ্গুন আইয়েরে অংশগ্রহণ গরিগিয়ো। মানুষর হায়াত হয় দে ইয়ানরে হায়াতুকা আনফাসুন তুআদ্দু ফাকুল্লামা, হায়াতুকা আনফাসুন তুআদ্দু ফাকুল্লামা মাযা নাফাসুম মিনহা ইনতাকাসতা বিহি জুজআ। আঁত্তুন কিচ্ছু নাই। এই যে আঁই মাতির, ইন কি আঁই মাতির দে, জিব্বায় মাতের দে, নাকি আল্লায় মাতার দে? ইয়ানর প্রমাণ কি? আচ্ছা, মানুষ উগ্গা মারা যনর ফরে জিব্বান হাডি লইয়েরে যদি ফোরর গাঁডর মইধ্যে বের গেলে শব্দ বাইর অইবো না উগ্গা? এই সয়া, কাফের তো আঁরা তো বেঈমান, কাফের অলর মাঝখানে ব্যবধান এদ্দুর। কাফের অলে মনে গরে দে আম গাছে আম দের, আঁরা হইদ্দে না, না, আম গাছর নানায়ও আম দিত ফাইত্তো নয়। আম গাছর মাধ্যমে আম হনে দেদ্দে, বড় গরি হঅ। কাফের অলে হদ্দে হাট্টল গাছে হাট্টল দের, আঁরা হইদ্দে না, হাট্টল গাছে হাট্টল দেদ্দে নয়। ইন বেগ্গিন হাট্টল গাছর মাধ্যমে হাট্টল হাবার দে হনে, বড় গরি হঅ চাই। وفي الأرض قطع متجاورات وجنات من أعناب وزرع ونخيل صنوان وغير صنوان يسقى بماء واحد ونفضل بعضها على بعض في الأكل إن في ذلك لآيات لقوم يعقلون. ইন দেদ্দে হনে? বাফে ফুতে বলে এক জাগাত বেড়াইতে গেইয়ে দে। বিয়াইর, বিয়াই নাই, বিয়াইন আছে। বিয়াইন, বিয়াই সাব মাইত্তারেন না। তো ভিতরত্তু তাই ডাক মারের দে, বিয়াই। অনর আইস্যন তো বিয়াই নাই, শহরত গেইয়ে এক্কান হামে। আচ্ছা, অসুবিধা নাই। অনে মসজিদত যদি নমাজ ফরি আইয়ন নি, এত অনাই ভাত টাত রেডি গরির। মাইয়্যাফোয়া মানুষ। তুই বেগেন গরি গিয়ে ভাতর গলা টলা আনিয়েরে বিছাইয়ে, দস্তাহানা টস্তাহানা বিছাইয়ে, তরহারি এই যে ন বারে, ঠান্ডা অই যাইবো, অই যাইবো। তই ইতারা যেত্তে বাপ পুত নমাজ ফরি আইস্যে, আইয়েরে দেহেদ্দে ভাত দিয়ে, বাসন দিয়ে, প্লেট দিয়ে, ঠিক আছে, কিন্তু তরহারি ন দে। তরহারি আঁডাই দিবার লাই ঘরত ফোয়াও নাই। বিয়াইনে কেন গরি গিয়ে, মাইয়্যাফোয়া মানুষ ইবা যেদ্দুর ফাইর্গে কুটরাত গরি গরি তরহারি বারি বারি, ও ফর্দার নিচদ্দিত্তু আস্তে আস্তে দের। গরু গোস্ত, কুরা গোস্ত, 6 ইচা মাছ, আরে, আরে, যা আইটেম আছে রে, দের। ফোয়ায় বলে ইয়ান খিয়াল গরি। ও মারে, এই ফর্দা তো আর ন দেইলাম। যেই ফর্দায় গরু গোস্ত দিত্তারে, কুরা গোস্ত দিত্তারে, ডিম দিত্তারে, মাছ দিত্তারে, 6 ইচা মাছ দিত্তারে, এইল্যা এক্কান ফর্দা তাইলে এদি হষ্ট গরা ফরের না? মনে মনে হদ্দে, ভাত টাত হাই যে বেশি বাফরে হদ্দে, আবাজি, ও কি ও ফুত? আঁর তালরির নান এক্কান ফর্দা আনি ন ফারো না আরো? ইন কি হস ওডা, আঁই তৃতীয়বার ডুবাইতে বেশি আনি দি, ইন্দি তোর তালরি ঘর কি ভিতরে ওডা? ইন বউত দামি ফর্দা ন নে? ফোয়া হদ্দে ইন দামি অইলে, আঁর তালরি ফর্দায় তো কুরা গোস্ত দিয়ে, গরু গোস্ত দিয়ে, মাছ দিয়ে, ডিম দিয়ে, 6 ইচা মাছ দিয়ে, আঁরও ফর্দায় এক বাটি ডেইলও ন দে দে। বাফে বলে হান চাই দে, বাঁদুর বিয়া হলো র। ইন ফর্দা দিয়ে দে না। তুই ফর্দা দেইক্কস, ফর্দার ভিতরদি তোর মুই আছিল দে, তালই আছিল দে, ইন ন দেহস। তুই ফর্দা দেইক্কস, ফর্দার ভিতরদি দইন্না ইবা ন দেহস। ই সবব হা, দর নজর হা পর্দা হাস্ত, দর হাকিকত মালেকে হর শাই খুদাস্ত। ই আমানত চন্দ রুজে নজদে মাস্ত, দর হাকিকত মালেকে হর শাই খুদাস্ত, দর হাকিকত ফায়েলে হর শাই খুদাস্ত। তুই মনে গরিগিয়স যে ফর্দায় দিয়ে, আসলত ফর্দায় দিয়ে দে নয়, ফর্দার ভিতরদি দইন্না একজন আছে। ও দুনিয়ার কাফের মুশরিক বেঈমান অল, তোরা মনে গরস দে আম গাছে দিয়ে, হাট্টল গাছে দিয়ে। না, না, গাছ ইবা মিলত লই যাই ফারগই, এডে উগ্গা আমর আঁডিও ন ফাবি, হাট্টলর উগ্গা দানাও ন ফাবি। গাছর মাধ্যমে দইন্না হন, বড় গরি হঅ চাই। ই সবব হা, দর নজর হা পর্দা হাস্ত, দর হাকিকত মালেকে হর শাই খুদাস্ত। ই সবব হা, দর নজর হা পর্দা হাস্ত, দর হাকিকত ফায়েলে হর শাই খুদাস্ত। দইন্না হন? ইয়ানর বিশ্বাস রাহা ফরিবো। আঁত্তু কিছু নাই তো। আঁই মাতির দে ইয়ান আরেকজনর। এই যে নিয়াশ ফেলাইর ইয়া। উগ্গা ফেলাইয়্যি, হতগই ইবা আর ন লই, চিবি ধর। মরা। উগ্গা লইয়্যি, হতগই ইবা আর ফইত্তো ন দে, চিবি ধর, ইয়ো মরা। উগ্গা নিঃশ্বাস আটকি গেলগই, যিবা মরি যাগই, ইবা আবার অহংকার গইত্তো নাকি? মানুষ উগ্গা হযরত আলীরে আইয়েরে হঅদ্দে, আলী, আঁত্তু শক্তি আছে তো। আমারে বন্দাত্তু কি শক্তি? শক্তি বেশি দেহাইতে গেলে ঝামেলা, দেশত তো থাইতে ফারে, বেশ ন দেহাই। বেশি শক্তি ন দেহাইয়ো। শিক্ষা বেগ্গুন অর্জন গরো। সামনে যারা গঠন গইত্তো চঅর, তোঁয়ারাও এত্তু শিক্ষা অর্জন গরো। যেই আদালতরে, যেই ট্রাইব্যুনালরে তুঁই যেন হইয়ো এন গরি পরিচালনা গরিগিয়ো, এই ট্রাইব্যুনাল আজিয়া তোঁয়ার মৃত্যুদণ্ডর রায় দিয়ে। এই যারা ভবিষ্যতে ক্ষমতাত যাইতো চঅর, খবরদার, সাধারণ মানুষর উঅর জুলুম গরিবার আগদ্দি রায় ইন চাইয়েরে জুলুম গরিস। اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأنزله المقعد المقرب عندك يوم القيامة. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য অফুরন্ত শুকুর ও সুজুদ। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া থানার অন্তর্গত আজিজিয়া আশরাফুল উলুম তালগাঁও মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন উলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ, সালাতুল ইশা তথা এশার নামাজ আদায় গরি সমাজর বিভিন্ন শ্রেণীর বিভিন্ন পেশার মানুষত্তুন বাছাইকৃত গরি শরীররে সুস্থ রাহি, ইমানর সহিত বাঁচাই রাহি, রাস্তাঘাটে, বাড়ি ঘরে অযথা সময় নষ্ট ন গরি, কোরআন সুন্নার নিসবতে, দাওয়াত তবলিগর নিসবতে, মাদ্রাসার জলসা উপলক্ষে আইয়েরে উপস্থিত অইবার তৌফিক দান গরি দি। আঁরা প্রত্যেকেই গোলাম, মালিক অইয়্যে দে আল্লাহ। গোলাম হিসাবে মালিকর দরবারত অন্তরত্তুন মুহাব্বত, শ্রদ্ধা, ভক্তি লই একবার কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। অনেক বড় বড় আলেম অলর বয়ান আইয়্যে, সামনে অইবো। যা বয়ান আইয়্যে, সামনে অইবো, আল্লায় আঁরা বেগ্গুনরে সেই মোতাবেক আমল গরিবার তৌফিক দান গরুক। মাদ্রাসারে কবুল গরুক। জলসার কামিয়াবির লাই যারা যেভাবে সহযোগিতা গরিবে, আল্লায় বেগ্গুনর সহযোগিতারে কবুল গরি নি'মাল বদল নসিব গরুক। আঁরা যারা হাজির অই, আঁরা বেগ্গুনর জীবনর গুনার কাফফারা বানাই দোক। আতরাফর কবরস্থানত যেদুক্কুন মুর্দা অল শুই থাইক্যে, কবররে রওজাতুম মিন রিয়াজিল জান্নাহ বানাই দোক। আঁই অনরার সামনে পবিত্র কোরআনে মজিদর সুপ্রসিদ্ধ উগ্গা সূরা, সূরাতুর রহমান, ইবার শুরুর কিছু আয়াত শরীফ তেলাওয়াত গইজ্যি। পাশাপাশি বিশ্বনবী রহমাতুল্লিল আলামিন, শফিউল মুজনিবিন, আকায়ে নামদার, তাজদারে মদিনা, জিগর গোশায়ে আমেনা, সরওয়ারে কায়নাত, ফখরে মওজুদাত, ইমামুল আম্বিয়া ওয়াল মুরসালিন, সাইয়্যিদুল আউয়ালিন ওয়াল আখিরিন, খাতামুন নাবিয়্যিন, হযরতে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অতি গুরুত্বপূর্ণ বাণী, মূল্যবান হাদিসে মুবারাকাত্তুন সংক্ষিপ্ত দুয়া হাদিস শরীফ অনরার সামনে তেলাওয়াত গরিব। তেলাওয়াত গরিবি দে আয়াত অইয়্যে দে সূরায়ে রহমানর। রহমান ইয়ান অইয়্যে দে আল্লাহর এক্কান গুণবাচক নাম। আল্লাহ, ইবা আল্লাহর জাতি নাম, ইসমে আজম। ইবার পাওয়ার এত বেশি দে, আসমান, জমিন, পাহাড়, পর্বত, চন্দ্র, সূর্য, লৌহ, কলম, সমগ্র পৃথিবী আপনা জাগাত বহাল তাইবো হতক্কন, যতক্কন জমিনত আল্লাহ, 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 আল্লাহ হইয়া তাইবো। আল্লাহ নাম ইয়ানর এত পাওয়ার। ফকিহুল হিন্দ ইমামে রব্বানী আবু হানিফায়ে সানি মাওলানা রশিদ আহমদ গঙ্গুহি রহিমাহুল্লাহ এক জাগাত লেহেদ্দে, হনো বন্দায় যদি জিন্দেগিত ফুরা জীবনত শুধু একটিবার অন্তরত্তুন মুহাব্বত লই একবার যদি আল্লাহ শব্দ হইয়ে দে অয়, একদিন না একদিন এই আল্লাহ শব্দ ইবায় বন্দা ইবারে জাহান্নামত্তুন বাইর গরিয়েরে জন্নতত লই যাইবো। ইয়ান অইয়্যে দে ইসমে আজম, আল্লাহর জাতি নাম। এই ছাড়া আল্লাহর আরো অনেক নাম আছে। গুণবাচক নাম অলর মইধ্যে সেরা নাম অইয়্যে দে রহমান। রহমান মানে সীমাহীন দয়ালু, যিবার দয়ার হনো কুল কিনারা নাই, যিবা এমন ভাবে দয়া গরেদ্দে, দুনিয়ার মইধ্যে যারা 24 ঘন্টা আল্লাহর নাফরমানি গরের, আল্লাহরে নাই বুলি হঅর, ইতারারে উদ্দ হাবার দে, ফালেদ্দে, নিঃশ্বাস সরবরাহ গরিবার সুযোগ দেদ্দে, এত বড় দয়াময় আল্লাহ, ইবারে হয় দে রহমান। আল্লাহর আরেক্কান গুণবাচক নাম আছে দে রহিম। রহিম মানে বিশেষ দয়ালু। রহমানত্তুন বারা রহিমত অক্কর উগ্গুয়া হম। কাসরাতুল মাবানি তাদুল্লু আলা কাসরাতিল মাআনি। রহমান মানি যিবায় দুনিয়াত বেগ্গুনরে লালন ফালন গরে। মুসলমান, ইমানদার, হিন্দু, বৌদ্ধ, খ্রিস্টান, মগ, চামার, হামার, লুয়াই, তুং, মগ, যত জাতি আছে, সমস্ত জাতিরে সমানভাবে যিবায় লালন ফালন গরে, তার নাম অইলদে রহমান। সমগ্র পৃথিবীর মধ্যে যত আন্তরিকতা, মায়া, মমতা, মুহাব্বত, ভালোবাসা আছে, ইন বেগ্গিন অইলদে আল্লাহর মুহাব্বতর 100 ভাগর এক ভাগ। আরো 99 ভাগ দয়া মায়া আল্লায় রাই দিয়ে দে কিয়ামতর ময়দানত স্পেশাল ভাবে বন্দা অলরে গরিবল্লাই। একজন মায় নিজর সন্তানরে মুহাব্বত গরে, তবে আল্লাহর মতো ন গরে। একজন বাফ নিজর সন্তানরে মুহাব্বত গরে, কিন্তু আল্লাহর লান গরিত ফাইত্তো ন। কিয়া? মা বাফ যুন আছে দুনিয়াত, উনে ভাত হায় নে? শো হায় নে কি নামাজর? ঘুম যায় নে? আল্লাহ ঘুম যায় নে? মুসা আলাইহিস সালাম আল্লাহত্তু ফুছার লদ্দে, আল্লাহ, অনে ঘুম যন না? আল্লাহর লাই নাচ গরিয়ে দে নবী অল। আজরাইলরে যেত্তে ইব্রাহিম আলাইহিস সালামর এডে, মুসা আলাইহিস সালামর এডে ফাটাইয়ে। যাই মাত্তর হঅদ্দে, আঁই অনর জান কবজা গইত্তো আইস্যি দে, মারি গিয়ে চোগত। চোগত দো হানা অই গিয়ে। আল্লাহরে যাইয়েরে আজরাইলে হঅদ্দে, ও আল্লাহ, আঁই এক আজরাইল, আঁরে ফাটাইয়্যে যিবা, ইবা আরেক আজরাইল, চোয়ার মারি চোখ কানা গরি দিয়ে। হঅদ্দে তুঁই যাইয়েরে সালাম দি ফুছার ন লঅ নে? হঅদ্দে মনত নাই। আবার যঅ। আঁর বন্দা মুসারে হইবা দে, ইবাত্তু যদি এহন আইস্তো মনে ন হয়, ন আইয়ুক। উগ্গুয়া ভেড়া ছঅলর গার উঅর আত দিতো হঅ, উগ্গুয়া গরুর গাত আত দিতো হঅ, ইবার আতত যেদিগ্গিন কেশ বাজে, এদিগ্গিন হায়াত আঁই বাড়াই দিয়ি বুলি হইস, এডে থাইত ফারিবো হইস। আজরাইল আবার আইস্যে। হঅদ্দে, ফইলা বার ভুল অইয়্যে, আঁরে আল্লায় আবার ফাটাইয়্যে দে, অনত্তু ইত্তার যাইতে মনে ন হইলে অসুবিধা নাই। অনে উগ্গুয়া গরুর উঅর আত দঅন, এডে যেদিগ্গিন কেশ অনর আতত বাজে, এত দিন উয়ান আরো থাইত ফারিবা, এত বছর থাইত ফারিবা, যঅ। তো মুসা আলাইহিস সালামে হঅদ্দে ইয়ার ফরে? হঅদ্দে ইয়ার ফরে যা গই ফরিবো। তো এতদিন দেরি গরি লাভ কি আছে কি? ইব্রাহিম আলাইহিস সালামরে এডে ফাটাইয়্যে আজরাইলরে। হঅদ্দে, ও আল্লাহর খলিল, আসসালামু আলাইকা ইয়া খলিলাল্লাহ, ও আল্লাহর খলিল, অনর উঅর শান্তি বর্ষিত হোক, সালাম। কিয়ল্লাই আইস্যো দে? হঅদ্দে আঁই অনর বন্ধুর পক্ষত্তু আইস্যি দে, অনর জান কবজা গরিবল্লাই। ইব্রাহিম আলাইহিস সালাম হঅদ্দে, হাল রাআইতা খলিলান ইয়াকবিজু রুহা খলিলিহি? ইবা হন বন্ধু, বন্ধু বন্ধুল্লাই জান দি ফেলাই দে না, জান লই যাগই দে ইবা হইল্লা বন্ধু? যঅ, ফাটাই দিয়ে। আজরাইল দুঁরিয়েরে আইস্যে আল্লাহর, ও আল্লাহ, আঁরে তো বাঁচাই দিয়ে। হঅ কেন? হঅদ্দে বন্ধুয়ে বন্ধুল্লাই জান দি ফেলাই দে না, জান লই যাগই দে, ইবা হইল্লা বন্ধু? ইব্রাহিম আলাইহিস সালামে হইয়্যে দে। তো আল্লাহ হঅদ্দে তুঁই আবার যাইয়েরে হইবা দে, হাল রাআইতা খলিলান ইয়াকরাহু লিকা খলিলিহি? তুঁই যাইয়েরে হইবা দে, ইবা হন বন্ধু, যিবা বন্ধুর সাক্ষাতরে পছন্দ ন গরে? সুবহানাল্লাহ। محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ محبت ایک عجب شے ہے، بیاں کرنا نہیں ممکن۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ نہ مرتا ہوں نہ جیتا ہوں، عجب حالت ہماری ہے۔ আজরাইল আবার আইস্যে। আইয়েরে হঅদ্দে, ও আল্লাহর খলিল, আল্লাহর বন্ধু, অনে হইল্লা বন্ধু অইলাম দে বলে, বন্ধু বন্ধুরে সাক্ষাৎ গইত্তো ডাহাদ্দে, ন যাইতে জোয়াব দিবা হইল্লা বন্ধু। এন হদ্দে। সাক্ষাৎ ইয়ান তো মওত ছাড়া সম্ভব ন। ইব্রাহিম আলাইহিস সালাম হদ্দে, আঁই প্রস্তুত, তইলে যাইগি। ইন নবী অলে গরিত্তে কি দেরি? আঁরা আজরাইল আইয়েরে হইলে, আরো যতদিন মনে হয় ততদিন থাইত ফারিবা। হ্যাঁ, হইলে আঁই খুশি নই। কিয়া? নির্বাচনর আগে আঁই চেয়ারম্যানর বিপক্ষে দে, আঁত্তুন এডে যাইতে ডর লার। আঁই পোস্টার ফাইট্টি দে, পোস্টার ন লাগাই। আঁই পাবলিসিটি গরি দিতে আর মাইক বাঁই দি দে, পাবলিসিটি ন গরি। এতল্লা আঁত্তুন চেয়ারম্যানর এডে যাইতে ডর। কিয়া? বিরোধিতা গরি দে। যেহেতু আঁই ফুরা জিন্দেগিয়ান আল্লাহর নাফরমানি গইর্গি, এতল্লা আঁত্তুন এডে যাইতে ডর লার। আর আম্বিয়ায়ে কেরাম অল যেহেতু মাসুম, নিষ্পাপ, বেগুনাহ, ও সরতিবাসী, আগে এই এতেকাদ ইয়ান দিলত জমো, সমস্ত নবী রসুলগণ নবী অইবার আগে, নবী অনর ফরে বড় ছোড সমস্ত গুনাত্তুন পবিত্র, পাক, বেগুনাহ, নিষ্পাপ। হনো নবীর জীবনর মইধ্যে গুনার দাগ নাই। সুবহানাল্লাহ। হনো নবীত্তুন গুনা নাই। কিয়া নাই? আল্লায় সমস্ত নবী রসুলগণরে বানাইয়ে দে জন্নতর পবিত্র মাটি দিয়ে। সুবহানাল্লাহ। মুসা আলাইহিস সালাম আল্লাহরে হদ্দে, আল্লাহ, ঘুম তুম যন নে, জুরাই তুরাই নি? আল্লাহ হদ্দে, কিয়ল্লা হইলি? আইনে ফুসার লই দিবি। হদ্দে আইচ্ছা, দুয়া কাঁচর বোতল ল। দুয়া কাঁচর বোতল লই তিয়া, তিয়া থাহ। তিয়া থাকি। ফুরা একদিন এক রাইত তিয়া থাকি, এরফরে মুসা আলাইহিস সালাম তো জুরার। হইল্লা শক্তি বা মুসা আলাইহিস সালাম, যিবায় চোয়ার মাইল্লে মানুষ মরি যাইবো। আঁই চোয়ার মাইল্লে এক্কা গরি ফুরাইবো দে। কিন্তু মুসা আলাইহিস সালামর চোয়ার ইবা এমন চোয়ার দে, এক্কু চোয়ারে মানুষ মারি ফেলাই দে। ফাওয়াকাজাহু মুসা ফাকাজা আলাই। জাগার গুরাত গেইয়ে হদ্দে, ফাকাজা আলাই মানে জাগার গুরাত গেইয়ে। হতন বাদে যাইতে জুইত্তে জুইত্তে আতত্তুন বোতল দুনুয়া ফরিয়েরে ভাঁইয়েরে চাইট্টা। আল্লাহ হদ্দে, কিরে, বোতল কা ভাঁই ফেলাইলি মুসা? হদ্দে, আল্লাহ, জুরানিল্লা ফারিন্নি। আল্লাহ পাকে বয়ান ফরমার, পয়গম্বর মুসা, তুঁই এত বড় শক্তিশালী, পাওয়ারফুল একজন পয়গম্বর, দুয়া কাঁচর বোতল লইয়েরে একদিন এক রাইত ফইয্যন্ত থিয়াই থাইক্যো দে, জুরানিল্লাই ন ফারিয়েরে আতত্তুন ভাঁইয়েরে চাইট্টা গিয়ই। আমি আল্লায় যদি মুহূর্তল্লাই জুরি দই, আসমান জমিন ভাঁঙি সারা পৃথিবী তছনছ ন অইবো না? সুবহানাল্লাহ। আলহামদু লিমান কদ্দারা খাইরাও ওয়া খাবালা, ওয়া শুকরু লিমান সাওয়ারা হুসনাও ওয়া জামালা। ফারদুন সামাদুন আন সিফাতিল খালকি বারিউন। রব্বুন আজালিয়ুন খালাকাল খালকা কামালা। লা জিদ্দা ওয়ালা নিদ্দা ওয়ালা হাদ্দা লিমাওলা। আল আনা কামা কানা ওয়ালাম ইয়ালকা জাওয়ালা। লা শিবহা ওয়ালা মিসলা ওয়ালা কুফওয়া লিমাওলা। লা ওয়ালাদা ওয়ালা ওয়ালিদা লা আম্মা ওয়া খালা। লা ক্বাবলা ওয়ালা বা'দা ওয়ালা ওয়াক্তা জামানা। লা মানিআ লা হাজিবা লিল্লাহি তাআলা। মা বাফও মহব্বত গরে সন্তানরে, কিন্তু জুরাই, ঘুম যায়, ভাত খায়, এ টাইমত খবর ন থায়। এতল্লা মা বাফে যেদিন মহব্বত গরের, ইন অইয়ে দে আল্লাহ প্রদত্ত দয়ার 100 ভাগর এক ভাগ। সারা পৃথিবীর মধ্যে সমস্ত মা বাফে ফোয়াছারে মহব্বত গরের, বড় ভাইয়ে ছোড ভাইয়রে মহব্বত গরে, স্বামী স্ত্রীরে মহব্বত গরে, স্ত্রী স্বামীরে মহব্বত গরে, উস্তাদে ছাত্ররে মহব্বত গরে, ছাত্রয় উস্তাদরে মহব্বত গরে। দুনিয়ার যত প্রকারর মহব্বত আছে, বেগ্গিন আল্লাহ প্রদত্ত মহব্বতর মাত্র উগ্গা নমুনা। আল্লাহ পাকে বয়ান ফরমার, ও বন্দা, আঁই তোঁয়ারে যেভাবে মহব্বত গরি, পৃথিবীত আর হনকিয়ায় সেই মহব্বত গরিত ফাইত্তো ন। কিয়া? ফোয়ারে বাফে মহব্বত গরে। দুইয়ান এক্কান হতা ন মানক চাই। চটকানা দিয়ে মোড়া, ভাত হাই চইল ন চিনর দেন এক্কান কেচ্ছিরি দুইয়ান ন গরস, বাইরে এহন। আর ন হইবো। এক্কান হতা ন ধরে ফোয়ায়। বাফও গুস্সা অই যায়গই। মার যেত্তে হতা ন ধরে, মাও ফোয়াল্লা গুস্সা অই যায়গই। বিয়াই বিয়াইল্লা হত মিল। কিয়ারে ফেলাই কিয়াই চা উদ্দো ন হাই। প্রয়োজনে টিঁয়া যদি ন থাহে, দোয়ানওয়ালারে হয় দে, উগ্গুয়া চা দে, দুয়া কাপ দে, ভাগ গরি হাইয়ো। তারফরও বিয়াইর মহব্বত যিয়ান আছে, ইয়ান প্রমাণ দেয়া ফরিবো। ইন বেগ্গিন মহব্বত গরের ঠিক আছে। রমজাইন্না যেত্তে ইচ্ছারি হম দিয়ে, বিয়াই বিয়াইল্লা গুস্সা অই গিয়ই। রমজাইন্না ঘুষ হদিন দে দে? ইন বলে মাইয়াফোয়া অলর সুখ দে দে। বিয়াই গুস্সা অই গিয়ই। সরকার প্রধান দলীয় নেতাকর্মীরে মহব্বত গরে, এমন মহব্বত গরিয়ে দে, একজন মন্ত্রীর পিএসর বালসর নিচে 400 কোটি টিঁয়া। অনত্তু হ টিঁয়া আছে? পিএসর বালসর নিচে 400 কোটি অইলে মন্ত্রীয়ে বিদেশত হদুন ফাচার গরিবো চার। আঁরার দেশ ইয়ান কেনগরি উন্নতি গরিবা ন? এক্কা গরি সুযোগ ফাইয়ে দে PS, personal secretary, ইতার বালসর নিচে 400 কোটি। মানুষ ন হাই মরি ফুয়াই যোক, আরে নাকি? আঁই তো ভোটর আগদি বেগ্গুনরে হই দে, আমাকে একটু সেবা করার সুযোগ দিন। দিলত আছে দে সেবা নয়, সেবন গরিয়ুম দে। এনে পোস্টার ছিঁড়ি দে উরুস্তুর। লাল গরি ফেলি তালগাঁও সেন্টার। মনোনয়ন প্রত্যাশী, জনগণের দোয়া প্রত্যাশী। তার মানে কি? ইউনিয়ন ইয়ানল্লা আঁই ফাইজ্জুম হদ্দে। বেগ্গিন ধুকা, আর কিছু ন। দেশ স্বাধীন অইয়ে দে প্রায় 55 বছর চলে। মানে চঅর নাই ফইজ্জন্ত। যার চিন্তা তে গরিয়ে দে, দেশর চিন্তা, দেশর চিন্তা, জনগণর চিন্তা, হনো কিয়াই ন গরে। আঁর ঘরর ঢাহদি ন হাই উয়াইস্যা মরি যারগই। আঁর দল ন গরে দে, আঁই এক্কান কার্ড দি ন ফারি। অদন ইনি সালাম গরে হদ্দে না নুরু সালাম গরে হদ্দে? এই ইনি সালাম গরি গেছে, নুরু সালাম গরি গেছে বেডা। তুই মানুষ না? তোর ভিতর মানুষত্ব আছে না? কি সেবা গরদ্দে? ইতে তোর দল ন গরের, ইতে মানুষ তো, ইতে আল্লায় বানাইয়ে তো বান্দা। ইব্রাহিম আলাইহিস সালামর মতো জলিলুল কদর পয়গাম্বর মেহমান ছাড়া হনোদিন ভাত ন হায়। আর একদিন ভাত হাইতে বই গিয়ে, মেহমান ন আইয়ে। তোয়াইবল্লা বাইরে। দেহে দে কিয়ারে ন ফার, আতিক্কে মানুষ উগ্গুয়া দেইক্কে, ইবারে ডাইক্কে, ভাত হাবি নে? হদ্দে আঁই তো কাফের। অ কাফের অইলে আয়, আয়, তোগ্গই হা। ভাত হাইতে বোয়া গরে, ভাত হার। হাদ্দে এডে আল্লার নাম মান ন লয়। ইতে আল্লারে ন মানে, ইতে মান লইবো হত্তুন? ইব্রাহিম আলাইহিস সালাম হদ্দে, উঠ! হত্তুন? ভাত ফাতত্তু উডিবি দে। বেআক্কল হডিয়ার ওডা। যে আল্লায় এদিক্কিন নিয়ামত তোর এক গরাসর ভিতর আনি দিয়ে, ভাতর গরাস গালত ঢুকাই দে, আল্লার নাম্মান ন লইতে হইয়ে না ওডা। চইল হডে আছিল, আলু হডে আছিল, ফিঁয়াজ হডে আছিল, মসল্লা, ধইন্যা, তেল, ই হডে আছিল, বেগ্গিন একত্রিত গরি এক জাগাত গরিয়েরে না উগ্গা গরাসর ভিতর আনি দিয়ে দে আল্লায়, আল্লার নাম্মান ন লবি নে? তুই আল্লার নাম্মান উদ্দু ন লস বেডা, উঠ। উডিয়েরে যারগই। আল্লাহ পাক পরওয়ারদেগারে আলম ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে ডাক মারের, "ও পয়গম্বর খলিল, আঁর উগ্গা বন্দারে ভাত ফাতত্তুন তুলি কেনে দিলা? ইতা আঁরে ন মানের এরি, ইতা আঁরে বিশ্বাস উদ্দু ন গরের এরি। কিন্তু আঁই আল্লায় 60 বছর ফইয্যন্ত নিয়মিত ডেলি তিনবার ইতারে হানা হাবাই নে ন হাবাই? আঁই তিনবার ডেলি নিয়মিত হাবাইত ফাইল্লাম। তুঁই এক অক্ত হানা আঁর নাম ন লই দে ভাত ফাতত্তুন তুলি কেনে দিলা? ও পয়গম্বর ইব্রাহিম, তাড়াতাড়ি যও, আমার বন্দা ইবারে তোয়াই আনো, আনিয়েরে পুনরায় আবার হানা ফিনা হাবাই দও।" উগ্গা কাফেররে ভাত হাবাইবল্লাই নবীরে নির্দেশ দেদ্দে। আর আঁই এন রাজনীতি গরিদ্দে, ইতে ফুয়াই মরি যগ্গই, ইতে তো আঁর দল ন গরে, ফাইল্লে তোরগিন তুই এডে গুডো জামা রাখ, ইতারে ন দিস। বুঝক আঁর দল ন গইল্লে কি শাস্তি। আঁই মানুষ ন, নেতা অইত ফারি, মানুষ অইত ন ফারি। মানুষ অন বড় জিনিস। কোরআন শরীফর প্রথম সূরা অইয়ে দে সূরাতুল বাকারা। সূরাতুল ফাতিহা ইবা অইয়ে দে কোরআনর সূচি। প্রথম সূরা অইয়ে দে বাকারা, বকরাতুন মানি গাভী গরু। সর্বশেষ সূরা অইয়ে দে নাস, নাস মানি মানুষ। মুনাসবত কি? আল্লাহ হদ্দে, বন্দা, নিজরে গরুর মতো, গাভীর মতো অজ্ঞ মনে গরি, গাভীর নামর সূরা, সূরা বাকারা দি কোরআনত ঢুকো, শেষ অইয়ে দে সূরাতুন নাস, নাস মানি মানুষ। ফুরা কোরআন শরীফ ফড়ি বুঝি আমল গরি নিজরে একজন মানুষ বানো। শেখ শুদি, জাহেদ শুদি, দানিশমন্দ, ই জুমলা শুদি, ওয়ালে ইনসান নশুদি। মানুষ অন বড়। তাহলে রহমান অর্থ অইয়ে দে সমগ্র বিশ্বর মইধ্যে আল্লারে মানইয়া ন মানইয়া বেগ্গুনরে যিবায় লালন ফালন গরে, ইবারে হয় দে রহমান। আর রহিম হয় দে হারে? যিবায় শুধুমাত্র আখেরাতত ইমানদারর উঅর দয়া গরিবো দে। কিয়ামতর ময়দানত এডে কাফের অলর ফতি হনো দয়া নাই। ই যা হার এডে হাই যারগই দে। ইয়ান কিয়ল্লা হইলাম দে, বউত মাইনষে হয় দে, আঁরা ইমানদার কিলা হইয়্যে, আঁরা হদে একবেলা হাইলে আর একবেলা উফাইস্যে থাআ ফরে। হাফের গেতারা চঅ নাচেদ্দে, গুরা দুনিয়া চলার ইতারা আতত। ইতারা হানা যিন ফেলাই দে, ইন আঁরা হাইবল্লাইও ন ফাই। তই আঁরা যদি হক অই দে, ইসলাম যদি হক অয়, মুসলমান অলরে না আরো বেশি কুটিপতি, শিল্পপতি, সম্পদশালী গরন আছিল। কিন্তু ইয়ে দেইদ্দে আঁরা হত্ত হাই, আঁরা হত্ত উয়াস। শেখুল ইসলাম তকি উসমানী মুদ্দাজিল্লুহুল আলী, তেইর খুতবাত এক্কান ঘটনা লেহেদ্দে, এক জাগাত বলে দুয়া মানুষ মারা যাদ্দে, উগ্গুয়া কাফের আর উগ্গুয়া মুসলমান। এহন মুসলমান যিবা মারা যার, ইবাত্তু বলে মরিবার আগদি দিয়ে মধু হাইতে মনে হর। মধু ঘরত আছে, আলমিরাত। কাফের যিবা আছে, মরি যারগই, ইতাত্তু বলে ইলিম মাছ হাইতে মনে হর। ইলিম মাছ ফরিত ফাইবো না? আল্লাহ বলে দুয়া ফেরেশতা ফাটাইয়ে। হদ্দে যাইয়েরে মুসলমানর ঘরত মধু আছে দে ইন এক্কা ফেলাই দে, হাই ন ফারে ফান। আর বাত্তু লই যাইয়েরে কাফেরগার ঘরত উগ্গুয়া ইলিম মাছ দেগই, হাইত্তারে ফান। ফেরেশতা অলে হদ্দে আল্লাহ, এব্বে উল্ডা মিক্কা লাগেদ্দে। মুসলমানে হাই ন ফারে ফান মধু আছে দে ফেলাই দেঅন। কাফেরগে হাইত্তারে ফান ইলিম মাছ ন তাইলেও বাত্তু লই যাই দেঅন। ইন এব্বেরে আকসে মুস্তমি, উল্ডা মিক্কা লাগেদ্দে। আল্লাহ হদ্দে নমাজ যা ফরি আন গর। না গরিগিয়ুম তো, বুঝি ন ফাইতে। ফরে বুঝিস, আগে গরি আই। আচ্ছা, গরি আইস্যি। মুসলমানর ঘরত মধু আছে, ইন ফেলাই দিয়ে, হাই ন ফারে বা। কাফেরর ঘরর মইধ্যে ইলিম মাছ নাই, বাআত্তু লই যাই ইলিম মাছ দিয়ে। তা আইয়েরে ফেরেশতাউন আল্লাহত্তুন ফুছার লদ্দে, আল্লাহ, আঁরা ন বুঝিলাম এন কইলে, মুসলমান ইবা অনর বন্ধু, অনরে মানে, অনরে বিশ্বাস গরিয়ে, রুজা তাহে, নমাজ ফরে, জকাত দে, হজ গরে, তাহাজ্জুদ ফরে, এশরাক, চাশত, আওয়াবিন, 12 তসবি, দরুদ শরীফ, তেলাওয়াতে কোরআন, এক্কানও বাদ ন দে। ইবা মরিবার আগেদি দিয়ান মধু হাইতো চার দে, হাবাই ন ফাইল্লাম, ফেলাই দিলে আরো। আর কাফের গিয়া, যিবা অনরে ন উদ্দা মানে, ইবারে কা বাআত্তু লই যাইয়েরে মাছ হাবাইলা? আল্লাহ পাক পরওয়ারদিগারে আলমে বয়ান ফরমার, ও ফেরেশতাইন, তরা বুঝদি নয়। আঁর ইমানদার বন্দা যিবা আছে, ইবা দুনিয়ার মইধ্যে যেদ্দিগিন গুনাহ গরিগিয়ে, গুনাহ বেগ্গিন মাফ অইয়ে, কিন্তু এক্কান গুনাহ তাগিয়ে মাফ ন অয়। যিয়ানর হারনে আঁই আঁর ইমানদার বন্দা ইবারে জন্নতর যেই আসনত দিবাল্লাই চাইর, আসন ইয়ান ফইজ্জন্ত ফোঁছিত ন ফারের। মরিবার আগদি মধু হাইতো মনে হর, মধু ন হাইয়েরে ইমানদার এক্কা গরি হষ্ট ফাইয়েরে সবর গরিবো। ওই সবরের বিনিময়ে আমি আল্লায় ওই ইমানদার বন্দা ইবারে জন্নতর সেই আসনত ফোঁছাই দিয়ুম। সুবহানাল্লাহ। আর কাফের গিয়া যিবা আছে, হাফের গিয়া, ইতে দুনিয়াত যেদিন ভালা হাম গরিগিয়ে, কাফের অলে বউত ভালা হাম গরে তো। ফেক বাঁধি দে, রাস্তা বাঁধি দে, তারফরে দুর্যোগর টাইমর মইধ্যে তেরান দে, এইল্লা বউত ভালা হাম ন গরে নে? যেদিন গরিবো গরক। ইন অইয়ে দে 5 ফুট ছাড়া কারেন্টর বিলর মইধ্যে বিশা লাগার দে। হডে? ইন বুঝর নাই আর। উগ্গুয়া মানুষত্তুন ইমান নাই, ভালা হাম যেদিক্কিন গরিবো গরক, ইন এক্কানও আখেরাতর মইধ্যে আল্লাহর হাছে বদলা ফাইতো ন। তবে মুসলিম শরীফর এক হাদিসর মইধ্যে আছে দে, কাফের অলে যিন ভালা হাম গরে, ইনর প্রতিদান আল্লায় বলে দুনিয়াত দি ফেলায়। সুবহানাল্লাহ। ইমানদারে যেদিক্কিন ভালা হাম গরিবো, ইন বেগ্গিনর প্রতিদান পুঙ্খানুপুঙ্খানুভাবে। فمن يعمل مثقال ذرة خيرا يره ومن يعمل مثقال ذرة شرا يره. যেদিক্কিন ভালা আমল গরিগিয়ে, ইনর বেগ্গিনর প্রতিদান ময়দানে মাহশরত হনে দিবো, বড় গরি হঅ? আল্লায় দিবো। এতল্লা হনো ভালা আমল ছোড মনে গরি ন ছাইরগি অদন। বুঝন নে, ও নানা দেশিত্তে মৌ অল বুঝন নে? কিয়া? ভালা আমল হন্নানত মইধ্যে আল্লাহ রাজি, আঁইও ন জানি, অনেও ন জানন। এন অইত্তারে, হদ্দে ইন তো মুস্তাহাব, ইয়ান ন গইল্লে গুনাহ নাই, গইল্লেও ভালা, ইত্ত ন গরি। কিন্তু অইত্তারে এই হাম ইয়ানত আল্লাহ আঁর উঅর রাজি অইবো বুলি লেখি রাইক্কে, কিন্তু আঁই ন জানি। আর বউত গুনার হাম আছে দে। কি হদ্দে গুরা গুনা। গইল্লে অসুবিধা নাই। এন হইয়েরে গরির। কিন্তু আঁই ন জানি দে, এই গুরা গুনা ইয়ানর মইধ্যে আল্লাহ নারাজ। আঁর উঅর অসন্তুষ্ট অই যাইবো ইয়ান লই। এতল্লা হযরত হারদুবি রহিমাহুল্লাহ জাগাত লেহেদ্দে, হনো এক্কান ভালা আমল ছোডত্তুন ছোড, ছোড দেই ন ছাড়িবা, হনো এক্কান হারাফ হাম, ছোডত্তুন ছোড হারাফ হাম, ইয়ান ছোড বুলিয়েরে ন গরিবা। কিয়া? তুঁই ন জানো, কিয়ামতর ময়দানত এন এক্কান ভালা আমলরে কেন্দ্র গরি আঁরে অনরে জন্নত দিবো। যিয়ান আঁই দুনিয়াত গরিবার সতি বেশি সোয়াব ফাইয়ুম দে আশা ন গরি। উগ্গুয়া মানুষ রাস্তা বাই আঁডি যার। এডে দেহেদ্দে গুইট্টা এক্কান তিন কুইন্না। এব্বেরে মইন্না মইন্না, এব্বেরে উইসন নান সেল দার। রাস্তাত ফরি থাইক্কে। হনে আঁডি যাইতে লাইগ্গে। ইয়ান দেইয়েরে হইলান দে, আহা। ইয়ান যদি স্যান্ডেল ছাড়া হনো মাইনষর ঠেঙত ফইল্লে, ঠেঙত দুক ফাইবো। আস্তে গরি সরাই দিলান। আচ্ছা, এই আমল্লান হনিক্কা গরি এন মনে গরিবো না, আঁই আজিয়া বউত ডঁর এক্কান আমল গরি। অজর সওয়াব ফাই দিলে, এইল্লা মনে গরিবো না? আঁডেদ্দে ফঁতত এক্কান গাছর গুইট্টা দেইক্কে দে, মন মিক্কা দুক ফাইবো দে এইল্লা, ইয়ানরে ঠেঙে ফেলাই দিয়ে দে। কিয়ল্লা ফেলাই দে? ওই আল্লার মখলুকাতে হষ্ট ফাইবো দে ইয়ানর হারনে। আল্লার পয়গম্বরে বয়ান ফরমার, "আল খালকু আয়ালুল্লাহ, ফাআহাব্বুল খালকি ইলাল্লাহি মান আহসানা ইলা আয়ালিহি।" আল্লার যত মখলুক আছন বেগ্গুন আল্লার পরিবারর সদস্যর মতো, অর্থাৎ আপন। মানুষ অলর ভিতর আল্লার হাছে সবচেয়ে প্রিয় মানুষ অইয়্যে দে ওই মানুষ, যারা আল্লার মখলুকাত অলরে হষ্ট ন দে। সুবহানাল্লাহ। হষ্ট ন দে, ইতারার কল্যাণ কামনা গরে। উন অইয়্যে দে পৃথিবীর সেরা মানুষ। এতল্লা অনর হাছে যদি হনো গিয়ার এক্কান সুসংবাদ আইস্যে, হদে অমুকর ফোয়া উগ্গা বিদেশ গেইয়্যে দে, আল্লাহ দিলে অল্প দিনর ভিতর ভিসাও ফাইয়্যে, গাড়ির লাইসেন্সও ফাইয়্যে, গাড়ি ঘোড়াও চলার বলে, বাফর হজ্জ আছিল দে উন উজি ফেলাইয়্যে, ইয়া তিন তলা ঘর বাঁধাত দিয়্যে, তালগো মৌজার সভার মইধ্যে বলে গরু উগ্গা দের বুলি হঅর, মাশাআল্লাহ, ইতে হদে বেশি ফুইসা হরি হামার। সংবাদ ইয়ান অনর হানত আইয়নর সাথে সাথে অনত্তু যদি মুখদি আলহামদুলিল্লাহ বেসাখতা হঠাৎ যদি আলহামদুলিল্লাহ বাইর অই দে, বুঝিবেন দে অনে মানুষ। আর যদি এক্কা গরি দুঃখ লাইগ্যে দে, উফ, বেগ্গিন ইতে ফাইদে নিয়া, আঁর উগ্গা গেইয়্যে দে 7 বছরত 50,000 কোটি ফাটাই নিয়া মানে। বেগ্গিন ইতে ফাইদে তো। গাড়িয়ান অ্যাক্সিডেন্ট অই যাইতো। এন আঁত্তুন মাথা আছে, চোখ আছে, নাক আছে, আত আছে, ঠেং আছে, দেইতে মানুষ অন লাগে নাই। হাইওয়ানত্তুনও বড় হারাফ, আঁই মানুষ ন। পৃথিবীর মইধ্যে যত আন্তরিকতা, মায়া, দয়া আছে, ইন বেগ্গিন আল্লাহ প্রদত্ত মায়া দয়ার একমাত্র নমুনা। দুনিয়ার মইধ্যে সমস্ত কাফের, বেঈমান, ইমানদার, মুসলমান, হিন্দু, বৌদ্ধ, খ্রিস্টান বেগ্গুনরে সমানভাবে লালন পালন গরের, যেহেতু আল্লাহ রহমান। কিন্তু আখেরাতত যেতে যাইবো শুধুমাত্র ইমানদাররে দয়া গরিবো। বেঈমান কাফের অল যারা আছে, ইতারারে সাইড গরি দিবো। আল্লার পক্ষত্তুন ঘোষণা অইবো, "ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন।" এই অপরাধী অল, সাইড অ। আঁই দুনিয়াত তোঁয়ারে সুযোগ দিলাম, এক ফুকুরত গোসল গরি গিয়ো আঁর ইমানদার অলর ফোঁয়ারে, এক বাজারত্তুন বাজার গরি গিয়ো, এক রাস্তা ব্যবহার গরি গিয়ো, এক গেরামত বসবাস গরি গিয়ো, এক ওয়ার্ডত বসবাস গরি গিয়ো, ইন বেগ্গিন আঁই আল্লায় দুনিয়াত তোঁয়ারে সুযোগ দিলাম। কিন্তু আজিয়া কিয়ামতর ময়দানত তোঁয়ারারে সেই সুযোগ দিয়া যাইতো নয়। ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। সাইড গরি ফেলাইবো আল্লায়, নিয়াইতে ন দিবো। এডে কিয়ামতর মাঠত শুধু দয়া গরিবো দে কেবলমাত্র ইমানদার অলরে। ইবারে হয় দে রহিম। রহমানে যত নিয়ামত মানুষ অলরে দিয়ে, এই সুরতুর রহমান ইবার মইধ্যে বেগ্গিন বর্ণনা গরি, বর্ণনা গরি মাঝে মাঝে দৃষ্টি আকর্ষণ গরি। এডে যেন মাইকত হয়, সকলের দৃষ্টি আকর্ষণ করছি এন হয়, আল্লায়ও দৃষ্টি আকর্ষণ গরের। কি হঅর? ফাবিআইয়ি আলাই রাব্বিকুমা তুকাজ্জিবান। ফাবিআইয়ি আলাই রাব্বিকুমা তুকাজ্জিবান। এই মানব দানব, মানুষ এবং জিন জাতি, চা হঅ চাই, আল্লাহ প্রদত্ত যেদিগ্গিন নিয়ামত তোরারে দিয়া গেইয়্যে, হন্নান অস্বীকার গরিত ফারিবি? তত্তু কি আছে ইয়ান হঅ। যেই ফেহানা তোর গাত বাজিলে তিনবার সাবন দি ধুয়স, যেই পেশাব তোর হঅরত বাজিলে তিনবার ধুয়া ফরে ফাক গরিবল্লাই, এইল্লা পেশাব উদ্দো ফেহানা ইন তোর মাঝখানে ফেডত গরি লই লই রাঁডর দে, তুই কেনে অহংকার গরিবি? তত্তুন কি আছে হঅ চাই? তুই যেঁত্তে রাতিয়া ঘুম যাইবার লাগিয়স, তোর রুহ ইয়ান আঁই আল্লার হাঁছে আইগিয়ই, আইয়েরে আঁত্তুন অনুমতি তোয়ার। ও আল্লাহ, আব্দুস সালাম নামর ব্যক্তি, বাড়ি তালগৌ, ঘুমে ধরি গিয়ই, আঁই অনর হাঁছে আইলাম, আঁই কি ইবার হাঁছে আবার ফিরি যাইয়ুম নে? আল্লায় যদি হয় দে যা, বেইন্যা উডিয়েরে চার দোয়ানত যাইত ফারিবা। আল্লায় হদ্দে ইয়ত বই থাকান ন যাইস। এবার মাইকত গরি এলান গরের, তালগৌ নিবাসী আব্দুস সালাম রাতিয়া ঘুম গেইয়ে দে টাইমর মইধ্যে এন্তেকাল অই গেইয়ে। দিনর 10টা বাজে জানাজা অইবো, বেগ্গুন আইয়েরে অংশগ্রহণ গরিগিয়ো। মানুষর হায়াত হয় দে ইয়ানরে حياتك أنفاس تعد فكلما، حياتك أنفاس تعد فكلما مضى نفس منها انتقصت به جزءا। আঁত্তুন কিচ্ছু নাই। এই যে আঁই মাতির, ইন কি আঁই মাতির দে, জিব্বায় মাতের দে, নাকি আল্লায় মাতার দে? ইয়ানর প্রমাণ কি? আচ্ছা, মানুষ উগ্গা মারা যনর ফরে জিব্বান হাডি লইয়েরে যদি ফইরর গাঁডর মইধ্যে বের গেলে শব্দ বাইর অইবো না উগ্গা? এই সয়া, কাফের তো আঁরা তো বেঈমান, কাফের অলর মাঝখানে ব্যবধান এদ্দুর। কাফের অলে মনে গরে দে আম গাছে আম দের, আঁরা হইদ্দে না, না, আম গাছর নানায়ও আম দিত ফাইত্তো নয়। আম গাছর মাধ্যমে আম হনে দেদ্দে বড় গরি হঅ। কাফের অলে হদ্দে হাট্টল গাছে হাট্টল দের, আঁরা হইদ্দে না, হাট্টল গাছে হাট্টল দেদ্দে নয়। ইন বেগ্গিন হাট্টল গাছর মাধ্যমে হাট্টল হাবার দে হনে, বড় গরি হঅ চাই। وفي الأرض قطع متجاورات وجنات من أعناب وزرع ونخيل صنوان وغير صنوان يسقى بماء واحد ونفضل بعضها على بعض في الأكل إن في ذلك لآيات لقوم يعقلون. ইন দেদ্দে হনে? বাফে ফুতে বলে জাগাত বেড়াইতে গেইয়ে দে বিয়াইরত। বিয়াই নাই, বিয়াইন আছে। বিয়াইন, বিয়াইর সামনে আইত্তারেন না। তো ভিতরত্তু তাই ডাক মারের দে, বিয়াই। অনর আইস্যন তো বিয়াই নাই, শহরত গেইয়ে এক্কান হামে। আচ্ছা, অসুবিধা নাই। অনে মসজিদত যদি নমাজ ফরি আইয়ন নি, এত অনাই ভাত টাত রেডি গরির। মাইয়্যাফোয়া মানুষ। তুই বেগেন গরি গিয়ে ভাতর গলা তলা আনিয়েরে বিছাইয়ে, দস্তরহানা তস্তরহানা বিছাইয়ে, তরহারি এই যে ন বারে, ঠান্ডা অই যাইবো, অই যাইবো। তই ইতারা যেত্তে বাপ ফুত নমাজ ফরি আইস্যে, আইয়েরে দেহেদ্দে ভাত দিয়ে, বাসন দিয়ে, প্লেট দিয়ে, ঠিক আছে, কিন্তু যে তরহারি ন দে। তরহারি আঁডাই দিবার লগে ঘরত ফুয়ো নাই। বিয়াইনে কেন গরি গিয়ে, মাইয়্যাফোয়া মানুষ ইবা যেদ্দুর ফাইর্গে কুটরাত গরি গরি তরহারি বারি বারি, ও ফর্দার নিচর দিত্তু আস্তে আস্তে দের। গরু গোস্ত, কুড়া গোস্ত, 6 চামচ, আরে, আরে, যা আইটেম আছে রে, দের। ফুয়াই বলে ইয়ান খিয়াল গরি। ও মারে, এই ফর্দা তো আর ন দেইলাম। যেই ফর্দায় গরু গোস্ত দিত্তারে, কুড়া গোস্ত দিত্তারে, ডিম দিত্তারে, মাছ দিত্তারে, সোয়াইশা মাছ দিত্তারে, এইল্লা এক্কান ফর্দা তাইলে এদি হষ্ট গরা ফরের না? মনে মনে হদ্দে, ভাত টাত হাই যে বেশি বাফরে হদ্দে, আবাজি, অ কি অ ফুত? আঁর তালরির নান এক্কান ফর্দা আনি ন ফারো না আরো? ইন কি হস ওডা, আঁই তৃতীয়বার ডুবাইতে বেশি আনি দি, ইন্দি তোর তালরি ঘর কিনিত ফারিবি ওডা। ইন বউত দামি ফর্দা ন নে? ফুয়া হদ্দে ইন দামি অইলে, আঁর তালরি ফর্দায় তো কুড়া গোস্ত দিয়ে, গরু গোস্ত দিয়ে, মাছ দিয়ে, ডিম দিয়ে, সোয়াইশা মাছ দিয়ে, আঁরও ফর্দায় এক বাটি ডেইলও ন দে দে। বাফে বলে হানসাই দিয়ে, বাঁদুর বিয়া হলো। ইন ফর্দা দিয়ে দে ন। তুই ফর্দা দেইক্কস, ফর্দার ভিতর দি তোর মুই আছিল দে, তালই আছিল দে, ইন ন দেহস। তুই ফর্দা দেইক্কস, ফর্দার ভিতর দি দইন্না ইবা ন দেহস। ই সববহা দর নজরহা পর্দা হাস্ত, দর হাকিকত মালেকে হর শৈ খুদাস্ত। این امانت چند روزه نزد ماست، در حقیقت مالک هر شیء خداست، در حقیقت فاعل هر شیء خداست. তুই মনে গরিগিয়স যে ফর্দায় দিয়ে, আসলত ফর্দায় দিয়ে দে নয়, ফর্দার ভিতরদি দইন্যা একজন আছে। ও দুনিয়ার কাফের মুশরিক বেঈমান অল, তোরা মনে গরর দে আম গাছে দিয়ে, হাট্টল গাছে দিয়ে, না, না, গাছ ইবা মিলত লই যাই ফারগই, এডে উগ্গুয়া আমর আঁডিও ন ফাবি, হাট্টলর উগ্গুয়া দানাও ন ফাবি। গাছর মাধ্যমে দইন্যা হন, বড় গরি হঅ চাই। این سبب‌ها در نظرها پرده است، در حقیقت مالک هر شیء خداست. این سبب‌ها در نظرها پرده است، در حقیقت فاعل هر شیء خداست. দইন্যা হন? ইয়ানর বিশ্বাস রাহা ফরিবো। আঁত্তু কিছু নাই তো। আঁই মাতির দে ইয়ান আর একজনর। এই যে নিয়াশ ফেলাইর ইয়া। উগ্গুয়া ফেলাইয়্যে, হতগই ইবা আর ন লয়, চিবি ধর। মরা। উগ্গুয়া লইয়্যে, হতগই আর ফইত্তে নইদ্দে, চিবি ধর, ইয়ো মরা। উগ্গুয়া নিঃশ্বাস আটকি গেলে যিবা মরি যাগই, ইবা আবার অহংকার গইত্তো নাকি? মানুষ উগ্গুয়া হযরত আলীরে আইয়েরে হঅদ্দে, আলী, আঁত্তু শক্তি আছে তো। আমারে বন্দাত্তু কি শক্তি? শক্তি বেশি দেহাইতে গেলে ঝামেলা, দেশত তো থাইতে ফারে, বেশ ন দেহাই। বেশি শক্তি ন দেহাইয়ো। শিক্ষা বেগ্গুন অর্জন গরো। সামনে যারা গঠন গইত্তো চঅর, তোঁয়ারা এত্তু শিক্ষা অর্জন গরো। যেই আদালতরে, যেই ট্রাইব্যুনালরে তুঁই যেন হইয়ো এন গরি পরিচালনা গরিগিয়ো, এই ট্রাইব্যুনাল আজিয়া তোঁয়ার মৃত্যুদণ্ডর রায় দিয়ে। এই যারা ভবিষ্যতে ক্ষমতাত যাইতো চঅর, খবরদার, সাধারণ মানুষর উঅর জুলুম গরিবার আগদ্দি রায় ইন চাইয়েরে জুলুম গরিস। این سبب‌ها در نظرها پرده است، در حقیقت مالک هر شیء خداست. این امانت چند روزه نزد ماست، در حقیقت فاعل هر شیء خداست. হযরত আলী হঅদ্দে, তত্তু শক্তি আছে হঅদ্দে না? হঅদ্দে আছে তো। আইচ্ছা, বন্দায় যেত্তে নিজর শক্তি নিজে দেহে, তহন আল্লারে ফঅরাই যাগই। পৃথিবীত যত মানুষ এক্সিডেন্ট গরি গিয়ে, নিজরে নিজে কন্ট্রোল গরি ন ফারে। নিজরে নিজে কন্ট্রোল গরি তারা গরি। চাইয়ো, চাইরমিক্কা তোঁয়ার সুনাম, যিয়ত দেহে ইয়ত তোঁয়ারে মাইনষে প্রশংসা গরে, ভিতরে নফস এক্কান আছে, ইয়ান ফুলিয়েরে চাইয়ো, আছাড় হাই যাইবা গই। খবরদার, আল্লার হাঁছে দোয়া গরিবা, یا الہی، مجھ کو مجھ سے دور کر، یا الہی، مجھ کو مجھ سے دور کر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر، بتا ہم کو تیری راہ کس طرف ہے، تیری راہ پر چلا ہم کو خدایا، بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ بزرگی نفس کی خواہش ہے افسوس، تکبر سے بچا ہم کو خدایا، تکبر سے بچا ہم کو خدایا۔ مٹا دو اپنے ہستی کو اگر کچھ مرتبہ چاہو، کہ دانہ خاک سے مل کر گل گلزار ہوتا ہے۔ পটিয়ার মুফতি আজিজুল হক সাব কুদ্দিসা সিররুহু রহমতুল্লাহি আলাইহি, রহমাতান ওয়াসিআতান মুতালাজিমাতান ইলা ইয়াউমিদ্দিন। হত বড় আল্লার ওলি, হত বড় আলেম, কিন্তু শেষ রাতিয়া উডি আল্লার হাঁছে কি হঅদ্দে, مال و دولت کی ہوس دل سے نکال، مال و دولت کی ہوس دل سے نکال، دل کو پر انوار کر اے ذوالجلال۔ بزرگی کی نہیں ہم کو ضرورت، غلام اپنا بنا ہم کو خدایا۔ جسے چاہے تو دے دنیا کی دولت، ہمیں مست عبادت کر خدایا۔ جسے چاہے تو دے دنیا کی رفعت، ہمیں مست اطاعت کر خدایا۔ تیرے اغیار سے ہم کو چھڑا کر، ہمیں مست حضوری کر خدایا۔ نہ امریکہ نہ لندن سے ہو الفت، ہمیں عشاق کعبہ کر خدایا۔ نہ جرمن سے نہ جاپاں سے ہو نسبت، ہمیں مست مدینہ کر خدایا۔ নিজরে নিজে দেইলে ঝামেলা। পৃথিবীত যত মানুষ গুমরা অইয়্যে, যত মানুষর দ্বারাই হাজার হাজার মানুষ গুমরা অর, যোগ্যতা অনেক ভালো, তফসিরত লেইক্কে, সমস্ত বিষয়ে লেহা আছে, সাহিত্যিকতা অনেক উন্নত মানর, কিন্তু শর্ত বেকুশি তখন জাগাত, ইতে নিজরে নিজে দেই মিলি ঝামেলা অইয়্যে। দুনিয়াত এন হনো জাগা আছে না যেডে শতানর এবাদত ন গরে? 20,000 বছর ওয়াজ গরি গিয়ে হদ্দে হালিগে ফেরেশতা অলরে শতানে। হ বছর? 20 বছর ন। 20,000 বছর, ووعظ الملائكة 20,000 سنة। 20,000 বছর ওয়াজ গরি গিয়ে দে শতানে শুধু ফেরেশতা অলরে। শুধু এক্কা গরি নিজরে নিজে দেইক্কে দে। মানে নিজে যে এবাদত গরি ইয়ান নিজে বুইজ্জে দে। এই আছাড় হাইয়ে দিয়ে দিয়ে। মানুষ আছাড় হাই দিয়ে। আর নইলে যোগ্যতা হম নাই। ফাঁচ ভাষা এক্কুবারে জানে, বিশিষ্ট ইসলামিক স্কলার্স, আন্তর্জাতিক খ্যাতিসম্পন্ন মুফাসসিরে কুরআন, সারা বাংলার আলু ছিট্টে, বেইয়ুন ফাইট্টে, হত কিছু উপাধি থাইবো, বেগ্গিন ঠিক আছে। কিন্তু নিজরে নিজে যদি দেই ফেলাই দেয়, খবরদার, নিজেও গুমরা অইবো, জাতিও গুমরা অইবো। এতল্লা আল্লার হাঁছে দোয়া গরো, یا الٰہی مجھ کو مجھ سے دور کر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر، تاکہ دیکھوں مجھ میں تجھ کو ایک نظر۔ বন্দা অহংকার গরিত্তারে দেইলে বন্দাত্তু কিছু নাই। ইন কি? চাইতা হ। বলা জুড়ি হইদ্দে। গলা, শরীল, হনাক্কানে ন হর ওয়াজ গরিবল্লাই। তারফরে হুজুরর এহনো আগর নান ডর লাগে দো। এতা লাগি তার নইলে নুয়াইতাম। আঁই অনরাত্তুন বিরক্ত লাগেদ্দে দে, তারফরে কেন বলা উড়ি ধরি মুরিদ বানা ফরা হয় দিবো। আল্লাহু আকবার। এই ইনসান এবং জিন দুনো জাতিরে আল্লায় দৃষ্টি আকর্ষণ গরেদ্দে, فبأي آلاء ربكما تكذبان। ও মানব দানব, আল্লায় যেদিক্কিন নিয়ামত দিয়ে হন্নান অস্বীকার গরিবি হঅ চাই? অস্বীকার কি দি গরিবি? জিব্বা যিয়ান দি গরিবি, ইয়ানও তো আঁই আল্লায় দিয়ি দে না। কি দিয়েরে অস্বীকার গরিবি? এই সূরা ইবার মইধ্যে যেদিক্কিন নিয়ামতর হতা আল্লায় বর্ণনা গরি গিয়ে, এত্তুন প্রথম নম্বর নিয়ামত হদ্দে الرحمن علم القرآن। ও ইনসান জাতি, যেদিক্কিন নিয়ামত আল্লায় তুঁয়ারারে দান গরি গিয়ে, তার মইধ্যে সবচাইয়ে বড় নিয়ামত অইয়্যে দে তুঁয়ারে কোরআনর তালিম দিয়ে। সুবহানাল্লাহ। কোরআনি শিক্ষার নিয়ামত পৃথিবীর সবচাইয়ে বড় নিয়ামত। আলহামদুলিল্লাহ। শিক্ষা কি আরো বউত নাই নি? ইন লই মুসলমানে গর্ব গরিত ন ফারে। আঁর ফোয়া উগ্গা মেট্রিক ফাস গরিয়ে, এক্কা দোয়া গরিগিয়ো, মিষ্টি হঅ। ইন তো সমল দাসও গরিগিয়ে, অমল ঘোষও গরিগিয়ে। ন গরে? তুঁয়াল্লা গর্ব গরিবার বিষয় কি? আঁর ফোয়া কোরআনর হাফেজ অইয়্যে, মাশাআল্লাহ। আঁর ফোয়া মুফতি সাব অইয়্যে, আঁর ফোয়া মুহাদ্দিস সাব অইয়্যে, ইয়ান না মুসলমান অলে গর্ব গরিবো। কিয়া? মুসলমান অলর স্বাতন্ত্র্য বৈশিষ্ট্য, ইমতিয়াজি খুসুসিয়ত, যিয়ান শুধু মুসলমানর দ্বারাই সম্ভব, অইন্য হনকিয়ার দ্বারাই সম্ভব নয়, ইবা অইয়্যে দে কোরআনি শিক্ষা। আল্লাহ হদ্দে, বন্দা, আঁই যেদিক্কিন নিয়ামত তোঁয়ারে দান গরিগি, এত্তুন প্রথম নম্বর নিয়ামত অইয়্যে দে আল্লামাল কোরআন। ও বন্দা, আঁই তোঁয়ারে কোরআনর তালিম দিলাম। কোরআনর তালিম ইয়ান এমন এক নিয়ামত, আল্লাহ প্রদত্ত নিয়ামত। ইয়ার ফরে যাইয়েরে হঅদ্দে খলাকাল ইনসান। মানুষ সৃষ্টি গরিগি হঅদ্দে ইন ইয়ার ফরে। আইচ্ছা, অনে হন চাই, মানুষর সৃষ্টি আগে নাকি কোরআনর তালিম আগে? দুনিয়াত মানুষ আগে আইয়্যে দে নে কোরআন আগে শিখে দে? আগে কোরআন কেনগরি শিখি? ন আইয়্যে তো। আগে মানুষ আইয়্যে দুনিয়াত, ইয়ার ফরে না ইবা কোরআন শিখের। আগে মানুষর সৃষ্টি, ইয়ার ফরে না কোরআন। কিন্তু আল্লাহ হইবার সতি হঅদ্দে, আল্লামাল কোরআন, খলাকাল ইনসান। ও ইনসান, নিজরে পরিপূর্ণ ইনসান বানাইতে মনে হইলে শুধু রবীন্দ্রনাথ ঠাকুরর গদ্য ফদ্য ফইল্লে ন অইবো। আল্লাহ প্রদত্ত ঐশী বাণী কোরআনর লয় সম্পর্ক গরা ফরিবো। সুবহানাল্লাহ। چند خوانی حکمت یونانیاں، حکمت قرآنیاں را ہم بخواں۔ جمال حسن قرآں ہے، نور جوہر مسلماں ہے، قمر ہے چاند اوروں کا، ہمارا چاند قرآں ہے۔ چھوڑ کر قرآں کو مسلم حق سے بیگانہ ہوا، دعا کیا اور آپ بھی رسوا ہوا۔ তাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, তালগাঁও আজিজিয়া আশরাফুল উলুম মাদ্রাসা, ইয়ান অইলদে এক্কান কোরআনি প্রতিষ্ঠান, যেডে ছাত্র অলে নিয়মিত কোরআন হাদিস ফরে, নাহু সরফ ফরে, বিভিন্ন বিষয়ে এলম অর্জন গরে। এই সমস্ত এদারা মাদারেস ইন যতদিন সমাজত রাষ্ট্রত প্রতিষ্ঠিত থাইবো, আল্লাহ পাক রব্বুল আলামিন এই প্রতিষ্ঠানর উসিলায়, কোরআন ফরানির উসিলায় আতরাফর সমস্ত মানুষ অলরে দুনিয়াত আল্লায় রিজিকর ইন্তজাম গরিবো, আখেরাতর মইধ্যে নাজাতর ফয়সালা গরিবো। সুবহানাল্লাহ। হদ্দে হুজুর, আখেরাতত নাজাত দিবো ইয়ান বুইজ্জি। মাদ্রাসাত আইলে আঁরাত্তু দুনিয়ার মইধ্যে লাভ অইবো হদ্দে ন বুঝি, ইতারা তো আঁরাত্তু লই ফেলাই দে আর। রমজাইন্না একবার লয়। কুরবাইন্না হয় দে চাম-তাম বেচা ন যায়, কিছু টিঁয়া দিয়ো না। টিঁয়াও লয়। সব আইস্যে আবার লয়। ইতারা তাইলে তো আঁরাত্তুন লদ্দে দে না। আঁরারে তো ন দের, হত্তো বাত্তা বাদ্দে ঠেলাঠেলি গরি গিয়া হাইতে কি ন ফারে, টান। এক হাদিসত আছে দে, রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর যুগত দুয়া ভাই বলে, এক ভাইয়ে টিঁয়া ফইসা হামায়, আর এক ভাইয়ে টিঁয়া ন হামায়। তো রসুলর হাঁছে যাইয়েরে ফন্না ফরে, দিন শিখে। তো স্বাভাবিকভাবে ঘরত যদি দুই ভাই থাকে, এক ভাইয়ে টিঁয়া ফইসা হামাইলে আরেক ভাইয়ে বই বই হাইলে টিঁয়া হামার দিতে তো হারাফ ন লাইবো? ইন কি? মারে একবার হইবো, "মা, ইতারে কিছু হই ন ফারস গুরাইয়ারে? আঁই উগ্গো দিনরে দিন ন ফাইর, রাইতরে রাইত লগ ন ফাইর। ইন্দি হাম গইল্লে ইন্দি খরচ, ইন্দি এন গইত্তে গইত্তে আঁর টিঁয়া হামাইদ্দুন আঁই ধরি রাইন ন ফারি। আঁর তো হষ্ট অই যারগই। ইতে উগ্গো এক টিঁয়া ন হামায়, এগো যাই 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 কি হদিন ফরে বলে।" হতম বাফরে হয়, হতম মারে হয়। হনো হাম ন দে, ডাইরেক্ট রসুলর হাঁছে আইস্যে। রসুলর হাঁছে আইয়েরে হদ্দে, "ইয়া রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আঁই অনর হাঁছে এক্কান বিচার লই আইস্যি দে।" হয়, কি বিচার? হদ্দে, আঁরা দুই ভাই, ঘরত হইয়া বেশি হামাইয়া হম। এহন আঁই তো টিঁয়া ফইসা হামাই, কিন্তু আঁর ভাইয়ে তো উগ্গো টিঁয়া ন হামায়, এক্কান কাজ ছাড়ি দুইয়ান ন গরে, এডে অনর এডে আই আই বলে কি হদি ফন্না ফরে দে। ইতারে দুয়া টিঁয়া হামাইতে হন না। ইতে মাসে 5000 ফাইলে অসুবিধা কি? হ্যাঁ, অসুখ তো রসুল অইবো। আল্লাহর পয়গাম্বরে বয়ান ফরমার, তুঁই মনে গরর দে তুঁই হামাইয়েরে ইতারারে হাবর, না, না। لعلك ترزق به। তুঁয়ারে তো আল্লায় হাবার দে কিয়ল্লাই, তুঁয়ার ভাই ইবা আঁর হাঁছে আইয়েরে দিনি শিক্ষা, দিনি তালিম অর্জন গরের দে ইয়ানল্লাই। তুঁয়ারে তো হাবার দে এতল্লাই। এই হাদিসর ব্যাখ্যাত মুহাদ্দিসিনে কেরাম অলে লেইক্কে দে, যে এলাকাত মইধ্যে এইল্লা দিনি এক্কান প্রতিষ্ঠান থাইবো, দিনি প্রতিষ্ঠান বুঝো না? হল্লাইক্কা হইলে লারার দে। মাদ্রাসা? না। শুধু মাদ্রাসা ন। আরব কান্ট্রিত মাদ্রাসা হয় দে ইস্কুলরে। তইলে আঁরার দেশর যুবক অল ধরা হাই যাগই দে কিয়ত? হদিবা বিদেশর মইধ্যে মাদ্রাসাত্তুন আইস্যে, ইস্কুলত্তুন আইস্যে দে। এডে মাদ্রাসা হাদিস স্কুল রে। দ্বীনি মাদ্রাসা কাকে বলে? যেই মাদ্রাসার ছাত্র সংখ্যা, মুসল্লি সংখ্যা সমান, তাকে বলা হয় দ্বীনি মাদ্রাসা। বেগ্গিনে ব্যাখ্যা গরি ন ফারে, যার গাতে বুঝো দে। اگر فردوس بر روی زمین است، همین است و همین است و همین است. সারা জীবন ভর খেতি গইল্যা, বাইরে যাইয়েরে বিলত মইধ্যে। বেইন্যা 8টা বাজে জর গই, আজিন ন গিয়ে দে, আইয়েরে এক কুরাত আছো, হতন ছই বিচির উঅর, হতন আনারস বিচির উঅর, হতন হাট্টল বিচির উঅর, এক খেতি গরাত আছো। কিন্তু বউয়ে একদিন হদ্দে, এত খেতি গরর, এক হত্ত বরহডি ছইয়র বাজি দি ভাত হাবি ন হদ্দে, এক বুঁদা বরহডি ছই নিও না, হদ্দে নাই। তুই কেন গরদ্দে রে? جسے قحط سے دہقاں کو میسر نہ ہو روزی۔ এক বালে হদ্দে, جسے قحط سے دہقاں کو میسر نہ ہو روزی، اس قحط کے ہر خوشۂ گندم کو جلا دو، اس قحط کے ہر خوشۂ گندم کو جلا دو۔ تہذیب فرنگی ہے اگر مرگ عمومت، ہے حضرت انساں کے لیے اس کا ثمر موت، ہے حضرت انساں کے لیے اس کا ثمر موت۔ جس علم کی تاثیر سے زن ہوتی ہے نازن، جس علم کی تاثیر سے زن ہوتی ہے نازن، کہتے ہیں اسی علم کو ارباب نظر موت۔ بیگانہ رہے دین سے اگر مدرسۂ زن، ہے عشق و محبت کے لیے علم و ہنر موت۔ যে এলাকাত এক্কান দ্বীনি এদারা থাইবো, এই কুরআন ফরাফরি ইয়ানর বরকতে এই এলাকা ইয়ানর মানুষ অলর রুজি রুজগারত আল্লায় বরকত দান গরিবো। لعلك ترزق به র মানি দিয়ে দুনিয়াত লাভ। এতল্লা মাঝে মাঝে কিছু তোয়ার দিয়ে আল্লাহ বিরক্ত ন অইয়ো। তুঁই যুন অর্জন গরিগিয়ো, উন অইতারার কুরআন ফরানির উছিলায়। এতল্লা এই সমস্ত কোরআনি প্রতিষ্ঠান, কোরআনর লয় সম্পর্ক গরি নিজরে পরিপূর্ণ মানুষ বানাইবার চেষ্টা গরো। আল্লাহ বেগ্গুনরে তৌফিক দোক, আমিন। হাটহাজারী উম্মুল মাদারিসর সম্মানিত মুহাদ্দিসে কবির, মুহাদ্দিসে আলা, অনেক কিতাবর লেখক হযরত আল্লামা ফুরকান আহমদ সাতকানবী, আঁরার সাতকানিয়ার কৃতি সন্তান, অনেক বড় মাফর আলেম। হারফনি, সমস্ত বিষয়ে যিবায় মেহারত, যিবাত্তুন এস্তেদাদ, লিয়াকত, যোগ্যতা আছে দে, এইল্লা একজন বড় মাফর আলেম, আল্লামা ফুরকান আহমদ সাতকানবী। তেঁইর ইনশাআল্লাহ গুরুত্বপূর্ণ বয়ান অইবো। এই অল্প টাইমত যা আলোচনা গইল্লাম, আল্লাহ আঁরা বেগ্গুনরে সহি হতা বুঝি আমল গরিবার তৌফিক দান গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.